옆에서 코 고는 소리 때문에 밤잠 설치셨다면 오늘 이 시간 주목해 보시기 바랍니다. 네, 오늘은 코골이와 수면 무호흡증에 대해서 알려드립니다. 건강 365입니다. 옆에서 코 고는 소리 때문에 밤잠을 설치는 분들 많으시죠? 코를 곤다 싶더니 갑자기 숨을 멈추기까지 한다면 정말 놀랄 텐데요. 코골이도 병이 될까요? 네, 심한 코골이도 병이 됩니다. 심한 코골이와 함께 10초 이상 숨이 멈추는 현상이 1시간에 5번 이상 있을 때 수면 무호흡증으로 진단합니다. 비만인 사람에게 주로 나타나고 술이나 수면제를 복용했을 때 악화됩니다. 흔히 코골이 하면 남성만 떠올리지만 여성들도 코를 곱니다. 60세에 이르면 남성의 60%, 여성의 40%가 코를 곤다고 합니다. 여성은 폐경기 호르몬 변화로 코골이가 심해집니다. 드르렁 드르렁 소리 한번 요란하죠. 심한 코골이는 이혼 사유로까지 인정될 정도로 스트레스가 큰데요. 만성 피로와 두통부터 고혈압과 심근경색, 뇌졸중 같은 합병증을 초래할 수도 있어 진단이 중요합니다. 코골이는 단순한 소음 문제가 아닙니다. 심한 코골이로 숨을 안 쉬면 체내 산소 공급이 저하돼 뇌와 심장 등의 여러 질환을 유발하게 되는데 적절한 치료법을 찾기 위해서는 수면 당원 검사가 필요합니다. 특수 장치를 이용해 무호흡의 정도부터 호흡과 맥박, 산소 포화도와 뇌파 등 수면의 모든 과정을 확인할 수 있습니다. 꼭 숨을 멈추지 않더라도 저호흡이 있을 수 있어 검진이 중요합니다. 코골이 환자의 70%는 무호흡증을 가지고 있다는 조사 결과도 있습니다. 코 골고 숨 안 쉬는 수면 무호흡증 환자는 2016년 3만 명에 육박했습니다. 환자의 80%가 남성이었는데요. 코골이와 수면 무호흡증은 어떻게 치료할까요? 코골이를 없애기 위해 수술을 하는 분들이 늘고 있습니다. 늘어진 목젖과 주변 살들을 제거하여 기도를 넓혀주는 방식으로 비중격 망곡증이나 축농증, 비유성 비염 등으로 인해 기도가 좁아졌다면 그에 따른 치료도 필요합니다. 잠을 잘 때 코에 마스크를 씌워 공기를 불어넣는 양압기 치료나 혀가 뒤로 밀려 기도를 막는 경우 구강내 장치 사용을 고려할 수도 있습니다. 코골이 수면 무호흡증 환자는 자고 나도 도무지 잔 것 같지 않죠? 틈만 나면 꾸벅꾸벅 졸기 바쁜데요. 수면의 질을 높이기 위해선 이것만은 지켜야 합니다. 일상생활에서 코골이와 수면무호흡증을 예방하려면 체중 감량과 자사요법 등 생활교정이 최우선입니다. 체중 5%만 줄여도 코골이와 수면무호흡증 증상이 좋아질 수 있습니다. 코골이 환자는 잠잘 때 자세도 중요합니다. 똑바로 눕기보다는 옆으로 눕는 것이 효과적입니다. 마지막으로 밤늦은 음주는 피하고 꾸준한 운동이 추천됩니다. 어릴 때 코골이나 수면 무호흡증이 발생하면 뇌기능 저하나 성격장애로 이어질 수 있습니다. 코골이 치료, 어리다고 방심은 금물입니다. 건강 365였습니다.